ప్రతిష్టాత్మకమైన హైదరాబాద్ సేలింగ్ వీక్ హుస్సేన్ సాగర్ వేదిక అయింది. సుమారు 100 మందికి పైగా సెయిలర్స్ ఈ సేలింగ్ వీక్లో పాల్గొంటున్నారు. ఇంతకీ ఈ సేలింగ్ వీక్లో ఉన్నటువంటి ప్రత్యేకతలు ఏంటి, ఆ వివరాలు తెలుసుకుందాం. ఈ సేలింగ్ పోటీలో ప్రధానమైనటువంటిది గాలిని తమకు అనుకూలంగా మలుచుకుంటూ సెయిలర్లంతా కూడా ఈ పోటీలో పాల్గొంటూ ఉంటారు. ముఖ్యంగా హుస్సేన్ సాగర్లో జూలై ఆగస్టులో ఈ వాతావరణం అనేది చాలా అనుకూలంగా ఉంటుందని కూడా సేలింగ్ నిర్వాహకులు చెప్తున్నారు. ఇదైతే మనం చూడవచ్చు. ఇక్కడ ఉన్నటువంటి రంగురంగుల బోట్లలో సెయిలర్స్ అంతా కూడా జాతీయ స్థాయిలో ప్రతిభ కనపరిచినటువంటి సెయిలర్స్ అంతా కూడా ఇందులో పాల్గొంటున్నారు. చాలామంది రాష్ట్ర స్థాయిలో కూడా ఉత్తమ ప్రతిభ కనపరిచినటువంటి సెయిలర్స్ని కూడా ఇక్కడికి తీసుకొచ్చి ఈ సేలింగ్ వీక్లో తమ ప్రతిభను చాటుకునేలా చేస్తున్నారు. ఇప్పటికే వాళ్ళందరికీ కూడా తర్ఫీదు ఇచ్చారు. మనం చూడవచ్చు సుమారు 80 నుంచి 100 మందికి పైగా సెయిలర్స్ కూడా ఈ సేలింగ్ వీక్లో తమ ప్రతిభను చాటుకుంటున్నటువంటి విజువల్స్ని అయితే చూస్తున్నాము. మొత్తానికైతే ఈ సెయిలింగ్ పోటీలు అంటేనే గాలిని తమకు అనుకూలంగా మలుచుకుంటూ విన్యాసాలు చేసుకుంటూ వెళ్ళడం అని కూడా ఇక్కడ ఉన్నటువంటి నిర్వాహకులు చెప్తున్నారు. సెయిలింగ్ కు జూలై ఆగస్టు నెలలో హైదరాబాద్ వాతావరణం అనుకూలంగా ఉంటుంది. హుస్సేన్ సాగర్ లో వీచే గాలులను, నీటిని సెయిలర్లు తమ ప్రతిభతో సమన్వయం చేసుకుంటూ ముందుకు వెళ్తుంటారు. వాతావరణ పరిస్థితులకు అనుగుణంగా సెయిలర్లు తమ వ్యూహాలను మార్చుకోవాల్సి ఉంటుంది. పర్యావరణ హితమైన సెయిలింగ్ పట్ల క్రమంగా ఆదరణ పెరుగుతోంది. ఇటీవలి కాలంలో ఎక్కువ మంది యువకులు సెయిలింగ్ ను కెరియర్ గాను ఎంచుకుంటున్నారు. మనతో పాటు మాట్లాడేందుకు సెయిలర్ మాన్య ఉన్నారు. ఆమెను అడిగి తెలుసుకుందాం. మాన్య గారు, అసలు మీరు ఈ వాటర్ను, విండ్ను ఎట్లా సమన్వయం చేసుకుంటారు? యాక్చువల్గా ఇప్పుడు ఇట్స్ బిన్ 3 years సిన్స్ ఐ సేల్డ్ హుస్సేన్ సాగర్లోనే. నేను హైదరాబాద్ సేలర్. ఈ నీళ్ళు అంత మంచి లేదు. ఇది నాలా వాటర్. చాలామంది వస్తారు, సిక్ అయిపోతారు. అందుకే బట్ హైదరాబాద్ సేలింగ్ వీక్ ఈజ్ అ వెరీ ఐకానిక్ ఈవెంట్. ఎవ్రీవన్ కమ్స్, ఎవ్రీవన్ సేల్స్. Sailing is not an easy sport, but it's a fun sport. As regarding this boat is called Laser. I've been sailing this boat recently. It's very hard to manage with the wind, with the water. So it's interesting. So sometimes the boat might fall. So it's up to the sailor and only the sailor to get it back up. ఓకే, ఎప్పుడన్నా బోటు పడిపోయినప్పుడు దాన్ని తిరిగి తీసుకొచ్చేందుకు మీరు ఎట్లాంటి వ్యయ ప్రయాసాలు పడతారు? ఇది ఉంది కదా, ఇది సెంటర్ బోర్డ్ అంటారు. ఎప్పుడు బోట్ మొత్తం పడుతుంది, సేల్ హాఫ్లో పడుతుంది. సో సేలర్ కూడా నీళ్ళలో పడిపోతాయి. ఇట్స్ అప్ టు ద సేలర్ ఓన్లీ టు గెట్ ఇట్ బ్యాక్. నోబడీ ఎల్స్ విల్ హెల్ప్ అరౌండ్. సో ఈ సెంటర్ బోర్డ్ క్లైమ్ చేసి లాగాలి నీళ్ళలో. మొత్తం లాగేసి మొత్తం సేల్ పైనకి వస్తే అప్పుడు మంచిగా క్లైమ్ చేయాలి లోపల. సేలింగ్ భాగంగా, శిక్షణలో భాగంగా మీకు ఎటువంటి థియరీ కానీ ఎటువంటి ప్రాక్టికల్స్ కానీ ఎట్లా ఉంటాయి అసలు? సేలింగ్కి చాలా థియరీ ఉంది యాక్చువల్గా. మనకు రూల్స్ కూడా ఉన్నాయి. సో రేసింగ్ రూల్స్ ఆఫ్ సేలింగ్. సో ఎవ్రీ 3-4 years they'll change. So right now most of the time they're same. In a race course you follow racing rules of sailing to know who is right, who is wrong, and of course there's a lot of theory just to know how the boat works. We have control lines, we have the main sheet, we have the tiller. Just to work the boat you should know a lot of theory. సేలర్స్కి పాయింట్స్ ఎట్లా కేటాయిస్తారు, అంటే ఏ రకంగా ర్యాంకింగ్స్ ఇస్తుంటారు? సో త్రూఅవుట్ మాన్సూన్ మాకు ఒక సేలింగ్ సీజన్ ఉంటుంది. ఈ హైదరాబాద్ స్టార్ట్ ఆఫ్ ద సీజన్. ప్రతి ఇయర్ హైదరాబాద్ స్టార్ట్ ఆఫ్ ద సీజన్. సో అప్పటి నుంచి మాకు నేషనల్ ర్యాంకింగ్స్ ఉంటాయి. ఇప్పుడు ఈ బోట్ లేజర్ ర్యాంకింగ్స్ ఉంటాయి. ఇల్కా 4, ఇల్కా 6, ఇల్కా 7. సో రేస్ ఎలా జరుగుతుంది అలానే ర్యాంకింగ్. సో ఇఫ్ యూ కమ్ ఫస్ట్ ఇన్ వన్ కాంపిటీషన్ యువర్ నేషనల్ ర్యాంక్ విల్ బీ ఫస్ట్. And so if you come second the next, it might go down, it might stay up. So based on the amount of numbers of guns you have, how much ever you've placed in any of the regattas, then you have national rank. So every year it starts over. అంటే దీన్ని ఎట్లా టైమింగ్స్ ఏమన్నా పెడతారా, ఎట్లా ఇన్ టైంలో తీసుకురావాలి అని అంటారా, ఎట్లా ఉంటుంది అట్లా? అంత టైం లిమిట్ లేదు. రేస్కి కొంచెం జనరల్గా టైం లిమిట్ వేస్తారు. గాలి తక్కువ అంతే మేము టైం మినిట్ మీట్ చేయమంటే దిల్ క్యాన్సిల్ ద రేస్. ఆఫ్టర్ ఫస్ట్ బోట్ ఇట్స్ లైక్ అ రన్నింగ్ రేస్ మాకు టైంలు ఉంటాయి కదా. వన్ ద ఫస్ట్ బోట్ స్టార్ట్స్ ద finishes, then the other boats have a time limit to finish.
If they don't meet the time limit, they'll finish or the race will be discarded. ఓకే, న్యూ కమర్స్కి అంటే కొత్తగా వచ్చే సేలర్స్కి అంటే ఎటువంటి శిక్షణ తీసుకుంటున్న వాళ్ళకి మీరు ఎటువంటి సలహాలు సూచనలు ఇస్తారు? అంటే ఇప్పుడే లాస్ట్ వీక్ ఒక క్యాంప్ ఉంది, ఈఎంఈ క్యాంప్లో YII కోచింగ్ క్యాంప్ లెవెల్ సర్టిఫికేషన్ క్యాంప్. మాకు ఇది రేసింగ్ కంటే యూ హ్యావ్ టు హ్యావ్ సెవరల్ YII లెవెల్స్. యూ హ్యావ్ టు నో హౌ టు రిగ్ అప్ ద బోట్, what are the rules, how if the wind comes in a particular direction, how you should go. So like that's all very important. Before you get into the boat itself, you should know a lot of theory. मेरा नाम अद्वैत मेनन है। मैं पिछले 6 साल से सेलिंग कर रहा हूँ। अभी मैं एशियन गेम्स के लिए क्वालिफाइड हूँ और मैं इधर हैदराबाद रेसिंग एक्सपीरियंस के लिए आया हूँ और नेशनल टीम के साथ ट्रेनिंग करने के लिए आया हूँ। मुझे हैदराबाद का कंडीशन बहुत अच्छा लगता है क्योंकि बहुत ट्रिकी है और बहुत एक्सपीरियंस मिलता है इस वाटर से। इधर बहुत सारे एक्सपीरियंस सेलर्स जैसे राजेश चौधरी, पी मधु एंड अर्जुन प्रदीपक ने सेल करके अपने एशियन गेम्स एंड अदर इंटरनेशनल कॉम्पिटिशन्स में मेडल लिए। तो मैं भी सेम एक्सपीरियंस लेके मेरे एशियन गेम्स जर्नी को स्टार्ट करना चाहता हूँ। इधर इन माई ग्रुप अराउंड 32 सेलर्स हैं एंड टोटल आई थिंक अबव 80 सेलर्स हैं। फैसिलिटीज़ इधर सेलिंग का फैसिलिटीज़ बहुत अच्छा है। హైదరాబాద్ సెయిలింగ్ వీక్ కోసం గత 15 రోజుల నుంచి సెయిలర్లకు కావలసిన సదుపాయాలను సమకూర్చుతున్నారు అధికారులు. ఇందులో భాగంగా సెయిలర్లకు శిక్షణ కూడా ఇచ్చారు. దేశంలోని వివిధ ప్రాంతాల నుంచి సెయిలింగ్ వీక్ లో పాల్గొనేందుకు సెయిలర్లు వచ్చారు కాబట్టి వారికి ఇక్కడి వాతావరణం అలవాటు పడేలా తర్ఫీదు ఇచ్చారు. సుమారు 100కి పైగా సెయిలర్లు ఈ సెయిలింగ్ వీక్ లో పాల్గొంటున్నారు. నేవీ టీమ్ను గైడ్ చేసేందుకు అర్జున అవార్డు గ్రహీత రాజేష్ సార్ ఉన్నారు మనతో పాటు. ఆయన అడుగుదాం, సార్ ఈ बोट का स्पेशलिटी क्या है? ये लेजर क्लास ओलंपिक कैटेगरी का बोट है और ओलंपिक में है लेजर इल्का 7 और वुमेंस के लिए है इल्का 6 और किड्स के लिए है 4.7 जो एशियन गेम्स में है लेकिन ओलंपिक में नहीं है। तो लेजर क्लास के टू इवेंट हैं, बॉय और गर्ल, जो ओलंपिक में है। ये सेलिंग वीक के कौन से कैटेगरी का बोट्स यूज़ करेगा? लेजर स्टैंडर्ड जो इल्का 7 में अभी कन्वर्ट हो गया, नाम चेंज हो गया, वो है ओलंपिक का, जो बॉय के लिए है, लड़कों के लिए है, और जो लड़कियों के लिए है वो है इल्का 6 रेडियल क्लास। दिस वन इज फॉर बॉय फॉर ओलंपिक एंड दैट क्लास लुकिंग द सिमिलर बट सेल की हाइट है वो थोड़ा छोटा हो जाता है, जो लड़कियों के लिए, लड़कों के लिए थोड़ा हाइट बड़ा है। सेलिंग वीक में कितने बॉयज़ कितने गर्ल्स का ट्रेनिंग शुरू करता? गर्ल्स इस बार काफ़ी अच्छे बच्चियां भाग ले रही हैं और बॉय टोटल पार्टिसिपेंट नियर अबाउट 86 है, जिसमें गर्ल्स नियर अबाउट 20-25 है। ఈ సేలింగ్ వీక్లో పాల్గొనేటువంటి వాళ్ళు ఎట్లా సన్నద్ధం అవుతారు, ఏ విధంగా శిక్షణ తీసుకుంటారు, దానికి సంబంధించి మరిన్ని వివరాలు ఇస్తున్నాం. మనతో పాటు పేరెంట్స్ ఉన్నారు, దీప్తి గారు, డాక్టర్ దీప్తి గారు. అసలు ఎట్లా శిక్షణ తీసుకుంటారు మీరు వాళ్ళకు, అంటే ఎట్లాంటి ప్రోత్సాహం ఇస్తారు? సెయిలింగ్ అనేది ఇండియాలో కొత్త స్పోర్ట్ కాదు. సెయిలింగ్ అనేది తరతరాలుగా వెళ్తున్న స్పోర్ట్, కానీ ఇప్పుడు కొంచెం మీడియా వల్ల దానికి కొంచెం ఎక్స్పోజర్ ఎక్కువ వస్తూ ఉంది. సెయిలింగ్లో మన హైదరాబాద్ అనేది నంబర్ 1 సిటీ అనమాట, మొత్తం కంట్రీలో నంబర్ 1 సిటీ. సో ఇక్కడ పెద్ద పెద్ద సెయిలర్స్ అందరూ మన లేక్ నుంచే పుట్టినోళ్ళు అనమాట. ఇక్కడ 4 క్లబ్స్ ఉంటాయి. ఒకటి సికింద్రాబాద్ సెయిలింగ్ క్లబ్, ఇది దీన్ని ఆర్మీ క్లబ్ అంటారు. పక్కన తెలంగాణ సెయిలింగ్ అసోసియేషన్, అటు పక్కన యాట్ క్లబ్ ఆఫ్ హైదరాబాద్ అని ఉంటుంది. సో ఇక్కడ స్టార్టింగ్ లెవెల్ పిల్లల దగ్గర నుంచి బేసిక్
మనకి స్విమ్మింగ్ వచ్చిన పిల్లలు జాయిన్ అవ్వచ్చు. ఒకటి మెంబర్స్ ఓన్లీ క్లబ్. ఆర్మీ పిల్లలు అట్లనే కొంచెం పేద పిల్లలకు కూడా ప్రోత్సహించడానికి YCH పాటుపడుతుంది. సో ఈ పిల్లల్ని స్టార్టింగ్ లెవెల్ బేసిక్స్ నేర్పించి ఎవరికి ఇంట్రెస్ట్ ఎక్కువ ఉందో, ఎవరికి దాని గురించి అవగాహన ఎక్కువ ఉందో, టైం పెట్టగలుగుతారో వాళ్ళు నెక్స్ట్ లెవెల్కి వెళ్తూ ఉంటారనమాట. సో బేసిక్ క్లాస్ బోట్స్ని ఆప్టిమిస్ట్ అంటారు. ఆప్టిమిస్ట్ అనే బోట్ చిన్న పిల్లలు 15 వరకు చేయొచ్చు అనమాట. దాని తర్వాత లేజర్ క్లాస్ బోట్ అని మొదలు పెడతారు. ఇప్పుడు మన హైదరాబాద్ సెయిలింగ్ వీక్లో జరిగేది లేజర్ క్లాస్ బోట్ అనమాట. లేజర్ క్లాస్ బోట్లో 3 రకాలు ఉంటాయి. ఇల్కా 4, ఇల్కా 6, ఇల్కా 7 అనేది. ఇప్పుడు మన హైదరాబాద్ సెయిలింగ్ వీక్ మన EME చేసేది ఈ ఇల్కా క్లాస్ బోట్స్. ఇవి వరల్డ్ క్లాస్ బోట్స్ అనమాట. సో మన సెయిలర్స్ వచ్చి ఇంటర్నేషనల్ మెడల్స్ తీసిన వాళ్ళు ఉన్నారు. ఇప్పుడు ప్రస్తుతానికి కూడా ఇంటర్నేషనల్ సెయిలర్స్ ఉన్నారు మన దగ్గర. సో ఇల్కా 4 అనేది కొంచెం చిన్నగా ఉంటుంది సెయిల్, ఇల్కా 6 కొంచెం పెద్దగా ఉంటుంది, ఇల్కా 7 అన్నిటికంటే పెద్దదన్నమాట. ఓకే మేడం, ఈ కొత్తగా శిక్షణ తీసుకునే వాళ్ళకు ఎన్ని రోజుల పాటు శిక్షణ ఇస్తారు? శిక్షణ ఇచ్చేందుకు అంటే వాళ్ళు ఎటువంటి అర్హతలు చూస్తారు అసలు? సో మెయిన్గా వచ్చి క్లబ్ మెంబర్షిప్ అవసరం ఉంటుందండి దీనికి. దీంతో ధర సంబంధించింది కాదు, కానీ ఒక సెయిలింగ్ క్లబ్కి అసోసియేషన్ ఉండాలన్నమాట. ఎందుకంటే యాచింగ్ అసోసియేషన్ ఆఫ్ ఇండియా అని మాకు ఒక పేరెంట్ బాడీ ఉంటుంది. వాళ్ళ నుంచి అప్రూవల్ ఉన్న క్లబ్స్లో చేరాలి. బికాజ్ వాటర్ సేఫ్టీ అనేది చాలా ఇంపార్టెంట్. ఆ క్లబ్ ద్వారా మీకు బోట్స్ మీ స్ట్రెంగ్త్ పట్టి మీకు ట్రైనింగ్, కోచింగ్ అక్కడ దొరుకుతుందన్నమాట. కానీ కంప్లీట్లీ క్లబ్ బేస్ స్పోర్ట్. అంటే సొంతంగా మన బోట్స్ మనం లాంచ్ చేయడానికి ఉండదు. ఎందుకంటే రెస్క్యూ అనేది చాలా ఇంపార్టెంట్, రూల్స్ రెగ్యులేషన్స్ చాలా ఇంపార్టెంట్ ఈ స్పోర్ట్లో. దీని తర్వాత కోచింగ్ అనేది ఇండివిజువల్ పట్టి ఇస్తారు. ఇప్పుడు టీమ్స్ అంటే ఇప్పుడు ఆర్మీ, నేవీ లాగా పెద్ద టీమ్స్ ఉంటే వాళ్ళకు ఒక టీమ్ మేనేజర్ ఉంటారు. ఇప్పుడు సింగిల్గా ఉండే వాళ్ళకి కొంచెం మాలాగా పేరెంట్స్ హెల్ప్ ఉంటుందన్నమాట. మేము వాళ్ళకి ఎక్కడ కోచింగ్ అవైలబుల్ ఉంటే, అది హైదరాబాద్లో అవ్వచ్చు, మైసూర్లో అవ్వచ్చు, బాంబేలో అవ్వచ్చు, మేము తీసుకెళ్తాం కోచింగ్ క్యాంప్స్. కానీ అక్కడ బోట్స్ తీసుకొని వాళ్ళని కోచింగ్ చేపించి ఇట్లా ఈవెంట్స్కి తీసుకెళ్తాం అనమాట. ఒక్కొక్క ఈవెంట్ ఈ వాతావరణ పరిస్థితులను అంచనా వేస్తూ సెయిలింగ్లో పాల్గొనాల్సి వస్తుంది. అంటే ఇక్కడ పాల్గొనాలంటే ఎటువంటి శిక్షణ తీసుకోవాలి వాళ్ళకు? అంటే ఎటువంటి తర్ఫీదు ఎటువంటి మెలకువలు ఇస్తారు? సో సెయిలింగ్లో ఒక చిన్న చిట్కా ఉంటుందండి, అది చాలా మందికి అర్థం కాదు. దట్ ఇది కంప్లీట్గా విండ్ అండ్ వాటర్ డిపెండెంట్ స్పోర్ట్ అనమాట. సో ఒక్కొక్క సిటీలో వాళ్ళకి వాటర్ ఎలా ఉంటుందో వీళ్ళకి సెయిలింగ్ అలా ఉంటుందన్నమాట. సో మనది ఇన్లాండ్ సెయిలింగ్ అంటారు. అంటే ఒట్టి ఇన్లాండ్ వాటర్, మనకు అలలు ఉండవు కానీ గాలి విపరీతంగా ఉంటుంది. అదే మీరు బాంబేలో, చెన్నైలో వెళ్తే వాళ్ళు అలలు ఎక్కువ ఉంటాయి, గాలి కంటే అలల మీద మాస్టరీ ఎక్కువ కావాలి. సో వీళ్ళు ఎక్కడికి వెళ్ళినా ఒక 10-15 రోజులు ముందరెళ్ళి ఆ వాతావరణం గురించి తెలుసుకొని అక్కడ పరిస్థితులు అర్థం చేసుకొని సెయిల్ చేయాలి. బికాజ్ అందరూ అన్ని చోట్ల సెయిల్ చేయరు. సో అందుకనే ఈ సెయిలర్స్ అందరూ మన దగ్గర ఒక 10 రోజుల ముందర నుంచే వచ్చున్నారనమాట. వచ్చి ఇక్కడ పరిస్థితులు అర్థం చేసుకొని ఈ విండ్ కండిషన్స్, రెస్క్యూ ఇదంతా చూసుకొని అప్పుడు కాంపిటీషన్ స్టార్ట్ అవుతాయి. ఇవి అంటే జాతీయ స్థాయిలో జరుగుతున్నటువంటి పోటీలు, ఇందులో ఎంపికైన వాళ్ళని ఇక్కడ ఆసియన్ గేమ్స్కి తీసుకెళ్తారంటారు. ఎంతమందిని తీసుకెళ్తారు అసలు? ఇందులో మార్క్స్ కేటగిరీ ఎట్లా కేటాయిస్తారు? సో ఇది చాలా ఇంట్రెస్టింగ్ స్పోర్ట్. మన ఇండియాలో మనం వరల్డ్ క్లాసే ఫాలో అవుతాం. సో అంతర్జాతీయంగా ఏం చేస్తున్నారో మన దేశంలో కూడా అదే స్టాండర్డ్స్ ఉంటాయన్నమాట. సో ఇప్పుడు ఇల్కా 4.7 అంటే అన్నిటికంటే చిన్న స్థాయిలో ఉన్న బోట్కి ఏషియన్ గేమ్స్ అర్హత ఉంది. మన టాప్ 2 ఏషియన్ సెయిలర్స్ మన కాంపిటీషన్లో ఉన్నారు ఇప్పుడు, అద్వైత్ మెనన్ అండ్ నేహా. సో అమ్మాయిలు ఒక కేటగిరీ, అబ్బాయిలు ఒకరు ఎంపిక అవుతారనమాట. ఇయర్కి కాంపిటీషన్ ట్రయల్స్ పెడతారు. ఆ ట్రయల్స్లో గెలిచిన వాళ్ళు వెళ్తారు. అలానే ఇల్కా 6 అనేది అమ్మాయిల కోసము, ఇల్కా 7 అనేది అబ్బాయిల కోసం. 2 ఒలింపిక్ క్లాస్. మనం గర్వపడాల్సింది ఏంటంటే మన ఒలింపిక్స్లో 3 ఉన్నారు ఇండియా నుంచి. వాళ్ళు ఈ కాంపిటీషన్లో లేరు, బట్ దే ఆర్ ఆల్రెడీ పార్టిసిపేటింగ్ ఇన్ వరల్డ్ కాంపిటీషన్స్ కాబట్టి. కానీ ఇక్కడ జరిగే కాంపిటీషన్స్లో ఎంపిక అవుతారనమాట ఇల్కా 6, 7. సో ద బెస్ట్ ఆఫ్ ద బెస్ట్ని పిక్ చేసి వాళ్ళని హయ్యర్ లెవెల్ కోచింగ్ చేస్తుంది మన ఇండియన్ గవర్నమెంట్. EMA సెయిలింగ్ అసోసియేషన్, లేజర్ క్లాస్ అసోసియేషన్ ఆఫ్ ఇండియా ఆధ్వర్యంలో సికింద్రాబాద్ సెయిలింగ్ క్లబ్ తో కలిసి సెయిలింగ్ పోటీలు నిర్వహిస్తున్నట్లు నిర్వాహకులు చెబుతున్నారు. ఇందులో గెలిచిన క్రీడాకారులు జాతీయ, అంతర్జాతీయ స్థాయి పోటీల్లో పాల్గొంటారని శిక్షకులు అంటున్నారు. సెయిలింగ్ వీక్లో వివిధ ప్రాంతాలకు చెందినటువంటి సెయిలర్స్ అంతా కూడా సుమారు 100 మందికి పైగా సెయిలర్స్ ఇందులో పాల్గొంటున్నారు. ఇవన్నీ కూడా జాతీయ స్థాయిలో నిర్వహిస్తున్నామని చెప్తున్నారు. ఇవి ఏషియన్ గేమ్స్కి ట్రయల్ రన్గా వీళ్ళు చెప్పుకుంటున్నారు. ఇందులో అత్యంత ప్రతిభా పాఠవాలు కనబరిచినటువంటి సెయిలర్స్ని ఏషియన్ గేమ్స్కి తీసుకెళ్తామని కూడా నిర్వాహకులు చెప్తున్నారు. కెమెరామెన్ దాస్తో శ్రీనివాస్, ఈటీవీ న్యూస్, హైదరాబాద్.